วัสดีพี่น้องท่านผู้ชมทุกคนทุกท่านที่เข้ามารับชมทางช่องซอยฟรีสไตล์ สำหรับวันนี้เป็นวันที่ 7 มีนาคมเด้อพี่น้อง มาชมบรรยากาศงานบุญประเพณีเนี่ย บุญฉลองสมโภชเจดีย์ศรีมเหสัก ฉลองซุ้มประตูโขงของวัดบ้านปลาขาว ในตำบลยางเพลิน อำเภอเมืองอุบลราชธานี ซึ่งเพิ่นสร้างมาหลายปี สร้างเจดีย์มาหลายปีเติบพี่น้อง ที่เป็นที่บรรจุพระบรมสารีริกธาตุ ที่อัญเชิญมาจากประเทศอินเดีย สร้างเจดีย์บรรจุไว้ อันนี้สร้างองค์พญานาคองค์ใหญ่ หากมันหากคู่ทางขึ้นเจดีย์เด้อพี่น้องป้องปาย มื้อนี้จะมีมหรสพสมโภชฉลองงาน ว่าซั่นว่า หมอลำซิ่งชื่อดังอีกคนหนึ่งคือแสงตะเว็นจ้าพี่น้อง หมอลำแสงตะเว็นจ้า ฝนลดาวัลย์ ปะทะกับปัก จิรพันธ์ แม่นบ่ ถ้าจำบ่ผิดเนาะ ผู้ชาย ค่ำคืนนี้ก็อย่าลืมอย่าพลาดมาเบิ่งหมอร้องหมอลำ มื้อนี้หมอออกตรวจนอกพื้นที่ มาตรวจถึงวัดถึงวา ไผมักหมอร้องหมอลำ มักตรวจสุขภาพ สายตาสายหูบ่ดีเด้อ หูบ่ดีตาบ่ดี เห็นฮุ่งบ่น้อ ว่าซั่น เห็นหมอลำ เห็นหางเครื่องเต้นบ่ แข้งขาดีดดีบ่ แข้งขาดีดดีบ่ ก็มาเบิ่งพี่น้องป้องปาย งานบุญใหญ่บ้านปลาขาว สำหรับมื้อนี้ก็บรรยากาศก็เป็นใจเป็นใจเด้อพี่น้อง ฟ้ามืดครึ้มเบิดมื้อ อากาศเย็น เนื่องจากฝนตกลงมาเมื่อวานนี้ บรรยากาศเย็นเบิดมื้อพี่น้องป้องปาย เหมาะแก่การนั่งชมหมอลำสอดแจ้งก็ได้ ว่าซั่นต่อไป นี่พามาชมบรรยากาศการเพิ่นสมโภชฉลองเจดีย์ศรีมเหสัก และก็ฉลองซุ้มประตูโขงเนาะ ทางวัดปลาขาว อำเภอลำเลียง อุบลราชธานีเด้อพี่น้องป้องปาย อย่าลืมเดิมแรงมาชมหมอลำกัน มาตรวจหมอ ตรวจหมอ ช่วงนี้เนาะ งานบุญกันหลาย เบิ่งหมอลำทุกมื้อว่าโลดเนาะ พี่น้องป้องปายเอ้ย หลวงพ่อรุ่นมารับเพิ่นเด้อ ผมสิกลับไปได้ หลายวัดนะครับมา หลวงพ่อวัดผู้น้อยก็ยังอยู่เลย บ่เมือง่ายหรอก เพิ่นให้กำลังใจ อยู่ให้กำลังใจญาติโยมกันเนาะ หลวงพ่อเนาะ ประชาสัมพันธ์ซอยกันนะครับ เพราะว่าบ่ให้มันงานมันเงียบเหงา นอกจากมีทุกคนเนาะ ซอยกันเว้า ซอยกันจา ซอยกัน ผู้ใดมีเรื่องอิหยังต่างๆ ก็มาประชาสัมพันธ์ซอยกันนะครับ เพราะว่าอาจารย์วีรพลผู้เดียวก็บ่ไหวเด้ จะเอิ้นป๋าพลมาก็มาบ่ได้ แต่ป๋าพลอยู่นี่ก็คึกคักคือกันได้เพิ่น เอาแต่เช้าเลย ก็ได้การประชาสัมพันธ์เลย ในการสร้างพระธาตุเจดีย์ สร้างนั่นสร้างนี่ บ่มีการประชาสัมพันธ์ บ่มีการบอกกล่าว บ่มีการแจ้งข่าวนี่ บ่มีไผฮู้เลยครับ ผมก็อยู่ในการประชาสัมพันธ์นะครับ เฮ็ดงงๆ ยิบๆ ยิบๆ บ่มีไผว่าจั่งใด บ่ฮู้เรื่องเนาะ ก็ต้องฮัลโหลโปรข่าวนะครับ แจ้งข่าวบอกนะครับ มื้อนี้ก็คือการขอบคุณทั้งเจ้าภาพนะครับ ทั้งโรงทานข้าวจี่นี่ โอ้ สุดยอดอีหลีครับ พอได้อุ่นท้องกันแล้ว ไม่งั้นก็ท่าน สส ก็พอเมื่อ ได้รางวัลที่หนึ่ง เฮ็ดให้พ่อลูกหลานหากินอยู่ต่างจังหวัด ที่ชลบุรี ซึ่งเพิ่นไปขายข้าวเองเลยเนาะ บ่ได้เนาะ มาเป็นเจ้าภาพนะครับ ในการประดับประดาตกแต่งพระธาตุเนาะ เงินเป็นแสนหมดเลยครับ ว่าพวกนั้นคือเสียหมด อ๋อ มันไปแผ่ใหม่อยู่ โอ้ย เจ้าว่าบรรยากาศออกมาเลย มองดี เป็นไงอยู่ดีไม่เป็นไรเนาะ โอ้ย ถามซ่อมกันหน่อยเดียวเลยนะ ไหว้บูชา 5 บาทเนาะค่ะ แบงค์ซาวมันเบิดแล้วก็เลยเอาเหรียญใส่ โอ้ การเป็นสุดยอด 20 วัดป่าดงปลาเล่า ครับ 20 คือเก่า โอ้ เจ้าอาวาสวัดบ้านปลาดุกมาเป็นเมืองเหรอวะ ไปหน่อยครับ ได้บ้านหาเพิ่นเด้อ เพิ่นมาพบปะพี่น้องเฮาเนี่ย เพิ่นก็จะเป็นว่าอย่างไร พบปะพี่น้องเนี่ย ไปจะไปไหนเนี่ยครับ ประชาสัมพันธ์อีกเกี่ยวกับไฟนะครับ ไฟส่องสว่างประดับประดาตกแต่ง ซึ่งลูกหลานมีจันทร์แสวงใจ มีจันทร์แสวงใจนี่แหละเป็นผู้ที่รวบรวมนะครับ รวบรวมลูกหลานมาเฮ็ดไฟประดับประดาตกแต่ง เห็นหลายคนลงในโซเชียล ลงในไลฟ์สด ในเฟซบุ๊กเนี่ย โอ้ งามดีครับ ทั้งคู่ องค์เรื่องเหลืองเหลืองครับ สมกับเป็นมหาธาตุนะครับ เจดีย์นะครับ แล้วก็สวยสดงดงามอีหลีนะครับ ถ้าผู้ใดบ่เชื่อมาเบิ่งกลางคืนเด้อนะครับ มาเบิ่งช่วงกลางคืน มาเปิดไฟให้เบิ่ง ฮุ่งเรื่องเหลืองเหลื่อมอีหลี นี่หลายท่านนะครับ หลายท่านนี่กำลังมาเด้อ นี่ก็มาบูชาดอกไม้ครับ มาบูชาดอกไม้แล้วก็ขึ้นไปด้านบนเลยครับ พระสารีริกธาตุอยู่เทิง เห็นเจสุบันมาแล้ว เห็นบ่ ครีเอเตอร์เด้อ มีแต่ครีเอเตอร์เด้อ ขึ้นไปบูชาด้านบนเลยได้ครับ ด้านบน ซึ่งโอกาสที่ขึ้นไปบูชาพระสารีริกธาตุก็บ่ง่ายปานใดเด้อ จั่งใดก็อาจารย์นี่ บ่กินข้าวเลย นายกได้จับไมค์แล้วบ่กินข้าวเลย กินยามใดก็ได้ดอกข้าว ต่อให้ก่อนเลย เชิญ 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 หลายท่านกำลังทยอยเข้ามาที่วัดปลาขาวของเฮานะครับ ทยอยเข้ามาเพราะว่าพี่น้องทางบ้านบูรพา บ้านศรีอุดรนะครับ บ้านใกล้ชิดติดกันนะครับ ก็ทยอยเข้ามา แล้วก็ผู้ใดมาก็ฝากลงโพสต์ให้แหน่เด้อ อาจารย์หมีก็โพสต์ให้นำแหน่เด้อ โพสต์ประชาสัมพันธ์ให้แหน่ ประชาสัมพันธ์วัดบ้านปลาขาวให้นำแหน่ นี่ล่ะบรรยากาศ บรรยากาศก็ว่าแม่นนัดกันไว้นะครับ ถ้ามันงานเฮาว่ากรรมการเฮาเอาบ่นี่ก็ได้ เงินนั่นเอาหม่องใดก็ได้ เอาให้ อบต. ไพวันนี่ อบต. ขอบคุณ อบต. ไพวันนะครับ อบต. หมู่ 3 ท่าน อบต. สิทธิกรนี่ก็ โอ้ งุ้มหน้างุ้มตากินอย่างเดียวเลย อาจารย์วีรพลเพิ่นก็ให้เพิ่นกินก่อนนั่นน่ะ แล้วจั่งมาเว้าต่อได้บัด เปลี่ยนกันนะครับ เปลี่ยนกัน บ่อยากให้มันเงียบเหงา ผู้ใดมีหยังอยากพบปะนี่ อาจารย์สมศรีนำนี่ อาจารย์สมศรี กับข้าวอยู่เทิงๆนี่นะครับ มีแต่พระเขาพระคนเด้ ผู้ใดที่ยังกินข้าว เชิญ เชิญนะครับ เชิญมากินข้าวนำกัน กินจนเหลือคนเด้นี่ครับ คุณเซ็กซี่ เซ็กซี่นี่บ่ทันได้จับซ้ำเบิดจ่อย ข้าแต่อยู่ใน บัลลังก์พิธี ผมว่าเซ็กซี่เฮานี่เพิ่มกว่านี้เด้อ ปีต่อไป เพิ่มให้มันได้หลายกว่านี้ ให้มันได้ฮอดค่ำเนี่ย ให้คนทางอื่นมาได้จับเซ็กซี่นั่นแหละ คนมันเก่าขามก็ยังมาจับเซ็กซี่คือกันได้ ยามแลง ผมว่าอยู่หม่องนี้เหมาะแล้วเซ็กซี่ แล้วก็ปีหน้าฟ้าใหม่เฮาก็อยากให้มันเป็นงานที่ เข้าวันนี้เด้อล่ะฝน นี่แหละ บ่มีดอก บ่มี แต่ฝนลำจะสิมามื้อแลง ฝนลัดดา ฝนจากฟ้านี่แหละ แต่ฝนลัดดาวันสิมาจักหน่อยนี่ หมอลำผู้ชายก็ดังเด้ ปากออกซื่อๆโซเชียล ปากจักรพันธ์บ่ แม่น โอ้ ดังอยู่หมอนี่ ดัง สมราคาเสียนั่นแหละ ปากจักรพันธ์ เสียงปืนเสียงดังอยู่ประจักษ์มาแล้ว ฝ นปะทะหลายคนเลย บัดฝน รุ่นพี่ก็ศรีจันทร์ มีศรี ปิ่นใส่มันแม่นมัน ดอกฟ้าปิ่น แล้ว ดอกฟ้าปิ่นเคยเจอมาแล้ว ดี บักอนุชาฟ้าปิ่น